بسم الله الرحمن الرحيم. ރަޙްމާންވަންތަ، ރަޙީމްވަންތަ ﷲ ގެ އިސްމުފުޅުން ފަށަމެ. والنازعات غرقا. ގަދަފަދަވެގެންވާ ގޮތުގަ ކާފިރުންގެ ފުރާނަތައް ގެންދަވާ މަލާއިކަތުން ގަންދެއްވަމެ. والناشطات نشطا. އަދި އޯގާވެރިކަމާ ފަސޭހަކަމާއެކު މުއުމިނުންގެ ފުރާނަތައް ގެންދަވާ މަލާއިކަތުން ގަންދެއްވަމެ. والسابحات سبحا. އަދި ކަލާނގެ އަމުރުފުޅުތަކާގެން ދަތުރުކުރައްވާ މަލާއިކަތުން ގަންދެއްވަމެ. السابقات سبقا. އަދި މުއުމިނުންގެ ފުރާނަތަކާގެން ކުރިއަރާ ވަޑައިގަންނަވާ މަލާއިކަތުންނާއި. فالمدبرات أمرا. އަދި ދުނިޔޭގެ ކަންތައްތައް ތަދްބީރު ކުރެއްވުމުގަ އުޅުއްވާ މަލާއިކަތުންނާއި. يوم ترجف الراجفة. ތާޅަފިލި ފުރަތަމަ ފަހަރު ފުންމަވާލެއްވުމުން ބިންގަނޑު ހެލިގެންދާ ދުވަހެއް. تتبعها الرادفة. އެއާ ވިދިގެން އޭގެ ފަހަތުން ދެވަނަ ފުންމެވުން ފުންމަވާ ދުވަހެއް. قلوب يومئذ واجفة. އެ ދުވަހުން ބިރުގެންފައިވާ ހިތްތަކެއްވޭ. أبصارها خاشعة. އެއުރެންގެ ލޯތައް ތިރިވެ ނިކަމެތިވެގެންވޭ. يقولون أئنا لمردودون في الحافرة. އެއުރެން ބުނެތެ، އިހު އުޅުނު ދުނިޔޭގެ ދިރިއުޅުމަށް އަލުން ރައްދުކުރައްވާނޭ ބަޔަކު ކަމުގަ ހަމަކަށަވަރުން ތިމަންމެން ވާނޭ ހެއްޔޭ؟ أإذا كنا عظاما نخرة. ފީވެ އަޅިއަށްވެފައިވާ ކަށިތަކެއް ކަމުގަ ތިމަންމެން ވުމަށްފަހުގައި ވެސް ހެއްޔޭ؟ قالوا تلك إذا كرة خاسرة. އެއުރެން ބުނޫއޭ، އެހެންވިއްޔާ އެއީ ގެއްލެނިވެގެންވާ އެނބުރި ދިޔުމެކޭ. فإنما هي زجرة واحدة. ފަހެ އެކަންތައް ވާކަން ކަށަވަރީ އެންމެ ފުމެލެއްވުމެއްގެ އަޑު ކަމުގައޭ. فإذا هم بالساهرة. ފަހެ އެހާރުން އެންމެން ތިބޭހުށީ އަލުން ދިރި މަޙްޝަރު ބިމުގައޭ. هل أتاك حديث موسى. މޫސާގެފާނުގެ ވާހަކަ ކަލޭގެފާނާ ހަމަޔަށް އައިސްފަވޭތޯއޭ؟ إذ ناداه ربه بالواد المقدس طوى. ޠުވާއޭ ކިޔުނު މުޤައްދަސް ވާދީގަ ހުންނަވަނިކޮށް، އެކަލޭގެފާނުގެ ވެރިރަސްކަލާނގެ އެކަލޭގެފާނަށް ނިދާ އިއްވެވި ހިނދޭ. اذهب إلى فرعون إنه طغى. ފިރްޢައުނުގެ ގާތަށް ކަލޭގެފާނު ވަޑައިގަންނަވާށޭ. ހަމަ ކަށަވަރުން ފުރެދުމުގަ އޭނާ ޙައްދު ފަހަނައަޅާ ހިނގައްޖެ. فقل هل لك إلى أن تزكى. އަދި ކަލޭގެފާނު އޭނާޔަށް ވިދާޅުވާށޭ، ކާފިރުކަމުން ޠާހިރުވެގަތުމަށް ތިބާ އެދެމު ހެއްޔޭ؟ وأهديك إلى ربك فتخشى. އަދި ތިބާގެ ވެރިރަސްކަލާނގެ ޙަޟްރަތަށް އަހުރެން މަގު ދެއްކުމަށް ވެސް މެ. އެއީ އެކަލާނގެއަށް ތިބާ ބިރުވެތިވުމަށްޓަކައޭ. فأراه الآية الكبرى. ފަހެ އެކަލޭގެފާނު އޭނާޔަށް ބޮޑުވެގެންވާ މުޢުޖިޒާތް ދެއްކެވިއޭ. فكذب وعصى. ފަހެ އޭނާ ދޮގުކުރިއޭ. އަދި އުރެދުނޭ. ثم أدبر يسعى. ދެން އޭނާ އެނބުރި ފުރަގަސްދީ ދެކޮޅުވެރިކަމުގެ މަސައްކަތް ކުރަން ފެށިއޭ. فحشر فنادى. ފަހެ އޭނާގެ ލަޝްކަރު އެއްކުޅޭ، އަދި ގޮވާލިއޭ. فقال أنا ربكم الأعلى. ފަހެ އޭނާ ބުންޏޭ، ތިމަންނާއީ ތިޔަބައިމީހުންގެ އެންމެ މަތިވެރިވެގެންވާ ކަލާނގެ. فأخذه الله نكال الآخرة والأولى. ދެން އާޚިރަތާ ދުނިޔޭގެ ޢުޤޫބާތެއްގެ ގޮތުން ﷲ އޭނާ ހިއްޕެވިއޭ. إن في ذلك لعبرة لمن يخشى. ބިރުވެތިވާ މީހަކަށް ހަމަކަށަވަރުން އެކަމުގަ ޢިބްރަތެއްވާކަން ކަށަވަރޭ. أأنتم أشد خلقا أم السماء بناها. ހެއްދެވުމުގަ އުނދަގޫކަން ބޮޑީ ތިޔަބައިމީހުން ހެއްޔޭ؟ ނުވަތަ އުޑު ހެއްޔޭ؟ އެ އުޑު ބިނާކުރެއްވީ އެކަލާނގެ. رفع سمكها فسواها. އެކަލާނގެ އެ އުޑުގެ ބިނާ އުފުއްލެވިއޭ. ދެން އެ އުޑު ފުރިހަމަ ކުރެއްވިއޭ. وأغطش ليلها وأخرج ضحاها. އަދި އެ އުޑުގެ ރޭގަނޑު އަނދިރިކުރެއްވިއޭ. އަދި އެ އުޑުގެ ދުވާލު ފާޅުކުރެއްވިއޭ. والأرض بعد ذلك دحاها. އެއަށްފަހު ބިން ފެތުރުއްވިއޭ. أخرج منها ماءها ومرعاها. އެ ބިމުގެ ފެނާ ފަތްޕިލާވެލި އެ ބިމުން ނެރުއްވިއޭ. والجبال أرساها. އަދި ފަރުބަދަތައް އެ ބިމުގަ ހަރުލެއްވިއޭ. متاعا لكم ولأنعامكم. އެއީ ތިޔަބައިމީހުންނަށާ ތިޔަބައިމީހުންގެ އަންޢާމް ސޫފިތަކަށް ދިރިއުޅުމުގެ ވަގުތީ އުފަލެއްގެ ގޮތުގައޭ. فإذا جاءت الطامة الكبرى. ފަހެ ބޮޑުވެގެންވާ ކަންތައްގަނޑު އަންނަ ހިނދޭ. އެބަހީ ޤިޔާމަތްދުވަސް އަންނަ ހިނދޭ. يوم يتذكر الإنسان ما سعى. އިންސާނާ ކުޅަހާ ކަމެއް ހަނދުމަވާ ދުވަހެއް. وبرزت الجحيم لمن يرى. އަދި ދެކޭ މީހަކަށް ނަރަކަ ފާޅުކުރައްވާނެތެ. فأما من طغى وآثر الحياة الدنيا. ފަހެ ފުރެދުމުގަ ހައްދު ފަހަނައަޅާ އަދި ދުނިޔޭގެ ދިރިއުޅުމަށް އިސްކަން ދިން މީހާ ދަންނާށޭ. فإن الجحيم هي المأوى. ފަހެ ހަމަކަށަވަރުން އެމީހާ އުޅޭނެ ތަނަކީ ނަރަކައޭ. وأما من خاف مقام ربه ونهى النفس عن الهوى. އަދި އެމީހާގެ ވެރިރަސްކަލާނގެ ޙަޟްރަތުގަ ހުންނަން ޖެހޭ ހުރުމަށް ބިރުވެތިވެ، އެމީހެއްގެ ނަފްސު ނުބައި އެދުންތަކުން ދުރުކޮށްފި މީހާ ދަންނާށޭ. فإن الجنة هي المأوى. ފަހެ ހަމަކަށަވަރުން އެމީހާ އުޅޭނެ ތަނަކީ ސުވަރުގެ. يسألونك عن الساعة أيان مرساها. ޤިޔާމަތުގެ ވަގުތު އަންނާނީ ކޮން އިރަކުން ކަމާމެދު އެއުރެން ކަލޭގެފާނާ ސުވާލު ކުރޭތެ. فيم أنت من ذكراها. އެކަން ބަޔާންކޮށްދެއްވުމަކީ ކަލޭގެފާނަށް ކުރެއްވެން އޮތް ކަމެއްތޯއޭ؟ إلى ربك منتهاها. އެކަން ދެނެވޮޑިގަތުން ވަނީ ހަމައެކަނި ކަލޭގެފާނުގެ ވެރި ރަސްކަލާނގެއަށޭ. إنما أنت منذر من يخشاها. ކަލޭގެފާނު ވާކަން ކަށަވަރީ އެދުވަހަށް ބިރުވެތިވާ މީހަކަށް އިންޒާރު ކުރައްވާ ބޭކަލަކު ކަމުގައޭ. كأنهم يوم يرونها لم يلبثوا إلا عشية أو ضحاها. އެއުރެން އެކަންތައް ދެކޭ ދުވަހު ހަވީރެއް ނުވަތަ ހެނދުނެއްގާ މެނުވީ އެއުރެން ލަސްވެ ނުތިބޭ ކަހަލައޭ.